도랑을 따라 계속 오르니 어느 순간 물소리가 갑자기 몸집을 불리며 귓가를 때렸다. 바위 사이를 비집고 떨어지는 물줄기, 그 힘에 깎여 움푹 들어간 자리, 그리고 그 위를 굽어보는 폭포. 아, 여그구나, 용밖에? 형구는 보물을 찾은 아이처럼 바위를 하나하나 짚어가며 그 이름을 불러보았다. 전설에 따르면 위쪽 물이 떨어지는 곳이 용의 머리요, 가운데 움푹 패인 자리가 용의 배꼽, 그리고 아래쪽 큼직하게 솟은 바위가 용의 무릎이라 했다. 사람들은 그 무릎 바위를 솥대바위라고도 불렀다. 옛날 장군이 숫돌바구에서 칼을 갈다가 발이 미끄러졌는디 천만다행으로 요 솟아있는 무릎팍에 걸려 살았다더만. 참말로 말들도 잘 맹글어. 형구는 피식 웃음이 났다. 어릴 적엔 그 장군님이 정말 어딘가에 숨어 있을 것 같아 무서웠고 또 그만큼 믿음직스러웠다. 겨울이면 꽝꽝 얼어붙은 용배꼽 위에 나무판 떼기를 얹어 썰매를 타고, 여름이면 홀딱 벗고 뛰어들어 개헤엄을 치며 해가는 줄 몰랐다. 철사를 나무에 박아 썰매를 기가 막히게 만든 상석이 생각이 또 난다. 입술이 파래지도록 몸은 추웠고 물은 얼음장 같았지만 그땐 그게 세상에서 제일 가는 낙이었다. 그땐 여그가 그렇고럼 깊어 보이더니만 딱 요강만 했네. 형구는 바위 가장자리에 서서 용배꼽을 한참이나 내려다보았다. 지금 보니 그저 작고 맑은 한 줄기 물길일 뿐인데 기억 속의 용밖에는 언제나 한 세상을 넉넉히 품고도 남을 만큼 거대했다. 이 물이 굽이굽이 흘러가 오강보에 닿고 마을 입구, 건너편 용계마을까지 이어진다는 생각에 형구는 절로 고개를 들었다. 용이 저 아래 원래천까지 마실을 댕겼다 글더만. 참말일까? 거그 어디 짝이라도 찾아갔었나? 허기사 그 덕에 마을 이름이 용계런씨가 됐는지도 모르제. 형구는 또 한 번 혼자 웃었다. 예전에 드렁이라고 하는 꼬리 빨간 논장어가 유독 많던 천을 떠올리니 사람들이 그 긴 놈들을 보고 용이니 뭐니 부풀려 이름을 지어준 건 아닐까 싶었다. 그러다 문득 용밖에 위에 버티고 서 있던 큰 보가 사라졌다는 사실이 새삼스레 가슴에 닿았다. 있는 건 없어지고 없는 건 기억 속에만 남고 세상 일이 다 그런 것이지. 형구는 바위에 자리를 잡고 앉아 배낭에서 막걸리 한 병과 빵 몇 조각을 꺼냈다. 마침 용배꼽 얕은 물가에서 가재 한 마리가 집게발을 휘저으며 허우적거리고 있었다. 그 모습이 꼭 나도 막걸리 한 사발 주쇼 하고 때를 쓰는 것 같아 형구는 빵 부스러기 조금을 물가에 떼어주었다. 막걸리 한 모금에 석동의 전설을 삼키고 형구는 천천히 발길을 돌렸다. 해가 완전히 숨어야 약속했던 사람들의 목소리가 마을에 다시 찰 것이다. 지금 이 길은 사람보다 기억이 먼저 앞장서서 걷는 길이었다. 형구는 물길을 따라 천천히 발걸음을 옮겼다. 용배꼽을 휘돌아 나온 물은 제법 폭포 흉내를 내며 떨어지더니 마을의 젖줄 같은 오강포에 닿았다. 물은 거기서 잠시 숨을 고르며 고였다가 해가 저무는 서쪽을 향해 느릿하게 풀려나갔다. 해가 뉘엿뉘엿 산등성이에 걸릴 즈음이면 마을 골목마다 수건 한 장 머리에 두르고 바가지를 옆구리에 낀 여인들이 하나둘 오강포로 모여들었다. 그 시간만 되면 우리 꼬맹이들은 괜히 더 극성스럽게 떠들어댔다. 팽이를 돌리고 제기를 차며 무궁화 꽃이 피었습니다를 외치다 보면 해가 지는 줄도 몰랐다. 하지만 마음 한구석은 이미 오강포 쪽으로 쏠려 있었다. 야, 누나들 인자 간다야. 살살 따라가 보자잉. 누구에게 들킬세라 우리는 까치발을 하고 도둑고양이처럼 여인들의 뒤를 밟았다. 낮 동안 논밭에서 묻은 고된 하루의 흙을 털어내듯 누나들이 치맛자락을 걷어 올리고 조심스레 물가에 발을 담그는 순간 오강포는 거대한 세숫대야가 되었다. 아이고, 물이 아직도 차갑다잉. 그래도 해 홀딱 넘어가기 전이 제일 낫지. 얼른 씻세. 물속에 쪼그리고 앉아 바가지로 물을 떡팔에 끼얹고 얼굴을 씻어내면 고단했던 하루가 그제야 비로소 마침표를 찍는 것 같았다. 젖은 머리칼을 쓸어 넘기고 서로 등을 맞대어 씻겨주던 그 풍경 위로 부서지는 저녁 햇살이 물결마다 금가루처럼 내려앉았다. 그 시간의 공기는 이상하리만치 느릿했다. 급할 것 없는 목소리와 서두르지 않는 손짓들, 오늘 집안에 무슨 일이 있었는지, 누가 서운하게 했는지 같은 소소한 이야기들이 물소리 사이로 보글보글 피어올랐다. 우리는 대구 실댁 논둑에 엎드려 벼 포기 사이로 고개만 겨우 내민 채 킥킥거리는 웃음을 참았다.
그리고 호기심에 눈을 동그랗게 뜨고 숨을 죽였다. 야, 조용히 허랑께. 쉿, 소리 들리겄다. 사실 우리가 뭘 안다고 거기서 뭘 본다고 그랬는지는 지금 생각해도 우습다. 그저 어른들만 공유하는 그 저녁의 은밀하고도 평화로운 장면이 어린 마음에도 참 신기하고 귀하게 보였을 뿐이다. 사실 누나들도 다 알고 있었을 것이다. 아직 무릎도 채 자라지 못한 변혼에 숨어봤자 올망졸망한 아이들 머리통이 감춰질 리 없었으니까. 알면서도 모른 척 그저 어허 저 녀석들 하며 속으로 웃어 넘기셨을 게다. 오강포의 물은 예나 지금이나 사람의 이야기를 붙잡아 두지 않는다. 그저 잠시 비췄다가 다시 멀리 흘려보낼 뿐이다. 그래서 그 뜨거웠던 하루를 씻어내던 장면들은 물속에 가라앉지 않고 형구의 기억 속에서만 빛바랜 사진처럼 조용히 반짝이고 있었다.